އައްސަލާމް ޢަލައިކުމް. ހުރިހާ ބެލުންތެރިންނަށްވެސް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ކޯރޯ ގައިޑެންސް ސެންޓަރގެ ފަރާތުން ސަމާ، Certified Social Emotional Intelligence Mental Wellbeing Coach, Certified Mental Health Practitioner އަދި އެޑިއުކޭޝަނަލް ގައިޑެންސް ކައުންސެލަރ. ބަދަހި، ބާއްޖަވެރި، އުފާވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ ގެންގުޅެވިދާނެ އުކުޅުތަކެއް ކިޔާދިނުމަށް މިއަދުވެސް މި ބައްދަލުކޮށްލީ. އަޅުމެން އެންމެން ތެރޭގަވެސް ވަރަށް އާއްމު ކަމެއް ފާޑުކިޔުމަކީ. އެހެންނަމަވެސް މި ވަރަށް ފަސޭހައިން އެހެން މީހުންނަށް ފާޑުކިޔުމަކީ ވަރަށް ފަސޭހަ ކަމަކަށް ވެފަ މިވަނީ. އެހެންނަމަވެސް އެ ފާޑުކިޔުން އަމިއްލަ ނަފްސަށް ނުވަތަ އަމިއްލައަށް އަމާޒުވާ ކަމުގަ ވަންޏާމު ވަރަށް ގިނަ ފަހަރަށް އުނދަގޫ ދަތިތަކާ ކުރިމަތިލާ އަދި އެކަން ބަލައި ނުގަނެވި ވަރަށް ގިނަ މައްސަލަތަކެއް އެބަ ދިމާވޭ. އެހެންކަމުން މިއަދު ވާހަކަ ދައްކާލަން ގަސްތު މި ކޮށްލަނީ ޙިކުމަތްތެރިކަމާއެއްކޮށް ފައްސި ގޮތަކަށް ފާޑުކިޔުންތައް ނެގުމާ ގުޅޭ ގޮތުން. އެންމެ ފުރަތަމަ ޓިޕެއްގެ ގޮތުން ފައްސި ގޮތަކަށް ފާޑުކިޔުން ނެގުމަށްޓަކާ ކުރަންވީ އެންމެ މުހިއްމު އެއްކަމަކީ، ލޯހުޅުވިފައިވާ ނަޒަރިއްޔާތަކުން ވިސްނައިގެން މީހުން ދައްކާ ވާހަކަ އަޑުއެހުން. މީހުން ފާޑުކިޔުމުން ތިބޭފުޅުން ހަމަޖެހިލާފަ ވިސްނައިގެން އެ ދައްކާ ވާހަކައެއް ރަނގަޅަށް އަޑުއަހާލުމުން ތަންކޮޅެއް ފަސޭހަވެގެން ދާނެ އެ ކިޔާ އެއްޗަކާމެދު ވިސްނާ ފިކުރުކޮށްލުމަށް. އަދި އެ ކިޔާ އެއްޗަކަށް އިތުރަށް ދިފާޢުވުމަށް ވާހަކަ ދެއްކުމުގެ ބަދަލުގައި އެއީ ތިބާގެ ނަފްސު ރަނގަޅުކޮށް، ތިބާގެ ކުރިއެރުމަށް ލިބޭ ފީޑްބެކެއްގެ ގޮތުގަ ނެގުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލާނެ. ފާޑުކިޔުމުން ލިބޭ މުހިއްމު ނަޒަރިއްޔާތާ މެދު ވިސްނާ އޭގެން ލިބޭ މައުލޫމާތު ރަނގަޅަށް ނެގުން. ގިނަ ފަހަރަށް މީހުން ފާޑުކިޔާއިރުގަ ގެނެވޭ ވައްޓަފާޅިއާ ކިޔާ އެއްޗެހީގެ ސަބަބުން ނުވަތަ ބުނެވޭ އެއްޗެހީގެ ސަބަބުން ޓޯނުން ވަރަށް އުނދަގޫވާ ކަހަލަ ގޮތްގޮތަށް ފާޑުކިޔުންތައް އަމާޒުވެދާނެ. އެހެން ނަމަވެސް މީގަ ވިސްނަންވީ މިއިން ކޮންމެ ހާލަތެއްގަވެސް މި ފާޑުކިޔުންތަކުން ތިބާގެ ދިރިއުޅުން ރަނގަޅުކުރުމަށްޓަކާ ކޮންމެވެސް ކަހަލަ ރަނގަޅު މައުލޫމާތެއް އޭގެން ލިބޭނެކަން. އެހެންވީމަ އެ މައުލޫމާތުގެ އަލީގަ ތިބާގެ ދިރިއުޅުން ރަނގަޅުކުރަން ބޭނުންވާ ކަންކަން ބަލާ އެޔަށް އަމާޒުކޮށްގެން އެކަން ރަނގަޅުކުރުމަށް މަސައްކަތްކުރުން. ތިންވަނަ ކަމަކަށް، މީހަކު ފާޑުކީމަ އޭގެ ސަބަބުން ތިމާޔަށް ކިތަންމެ އުނދަގޫ ތަކްލީފްތަކެއް އައި ނަމަވެސް، ޝުކުރުވެރިކަމާއެކު ހަމަޖެހިގެން ފާޑުކިޔުން ބަލައިގަތުން. ކޮންމެ ގޮތަކަށް ފާޑުކިޔުން އައިކަމުގަ ވިޔަސް އެ ފާޑުކީ މީހާޔަށް ޝުކުރު އަދާކޮށް އެކަން ބަލައިގަނެ ގަބޫލުކޮށްފިކަން އެނގުމަށްފަހު، އަދި ހަމަޖެހިލައިގެން ވިސްނުންތެރިކަމާ ޙިކުމަތްތެރިކަމާއެކު އެ ފާޑުކިޔުމަށް ޢަމަލުކުރުން. އެންމެ ފަހުކަމެއްގެ ގޮތުގަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، ޙިކުމަތްތެރިކަމާ އެއްކޮށް ފައްސި ގޮތަކަށް ފާޑުކިޔުންތެރިކަން ނަގައިފި ކަމުގަ ވަންޏާ، ތިބާޔާ އަދި ތިބާގެ ވަށައިގެންވާ މާހައުލުގެ ހުރިހާ އެންމެނަސް އުފާވެރި، ބަދަހި، ހަމަޖެހޭ އަދި ރަނގަޅު ގުޅުންތަކަކާ އެއްކޮށް ދިރިއުޅުން ބިނާކޮށް ބައްޓަން ކުރެވިދާނެ އަސާސެއްކަން ފާހަގަކޮށްލަން. އެހެންކަމުން ޙިކުމަތްތެރިކަމާއެކު ފައްސި ގޮތަކަށް ހުރިހާ ބޭފުޅުން ވެސް ފާޑުކިޔުންތެރިކަން ނަގާނެ ކަމަށް ސަމާ އުއްމީދު ކުރަން. ޝުކުރިއްޔާ. އުފާވެރި، ބަދަހި، ބާއްޖަވެރި ދިރިއުޅުމެއް އުޅުމަށްޓަކާ އިތުރު މައުލޫމާތު އަދި ޓިޕްސް ހޯދުމަށް އަޅުމެންގެ ލިންކް ޝެއާކޮށް، ފޮލޯކޮށް، ލައިކް ކޮށްލަދެއްވާ. ޝުކުރިއްޔާ.